މިސާލަކަށް އެމްޓީސީސީން ބުނީ ތިމަންނަމެން މި ވާދަވެރި ފަރާތްތަކަށް މި އިންނާނެ. މިސާލަކަށް ކޮމްޕެޓިޓިވް ކުރަން މި ގެންގުޅެނީ. ފުރަތަމަ ކަމަކަށް އެއީ ދައުލަތުގެ ކުންފުންޏެއް. އެމްޓީސީސީން އެހެން ބުނާ ކަމަށް ވަންޏާ ދެން ކޮން ހިސާބަކުން ހުއްޓާނީ؟ މިސާލަކަށް އެ ފަރާތްތަކުން ނަގާ މި ޕޮއިންޓަކީ އެމްޓީސީސީ އެކަންޏެއް ނޫން، ބައެއް އެހެން މި ކުންފުނިތަކުން، ސަރުކާރު ކުންފުނިތަކުން އެ ޕޮއިންޓް ނަގާ އިރުގަ ދެން ހުށަހަޅާ ފަރާތްތަކަށް ބުނޭ. އެމްއޭސީއެލް. މިސާލަކަށް އަނެއް ކޮމްޕެޓިޓިވް މާކެޓެއްގެ ތެރޭގަ ނޫނެއް ނޫން ހެއްޔޭ ތި ރޫކުރަނީ. އެހެން މިސާލަކަށް މި ބޭންކުތަކާ އަދި ތަފާތު ވެދާނެ ނޫން ހެއްޔޭ އެމްއޭސީއެލް. ބުނީމަ އެ ފަރާތްތަކުން އެބަ ބުނޭ ހުން ތިމަންނަމެން މި މާކެޓް ކޮމްޕެޓިޓިވް މާކެޓް ސީދާ ނުވި ކަމުގަ ވިޔަސް ހަމަ ކޮމްޕީޓް ކުރާ ބަޔަކަށް ބައިބައި އުޅޭނެ ނޫން. މިސާލަކަށް ބޭރު ގައުމުތަކުގެ ސެބަ ތިބެން ނޫން އެއާޕޯޓްތައް ރަން ކުރަން. ދެން އެހެން ވެއްޖެ ކިހާ ހިސާބަކުން ހުއްޓާނެ؟ އެހެން ވެއްޖެ ކަމަކު ވަންޏާ ރައީސް އޮފީހުގެ ސްޓާފުން ވެސް ބުނަން ޖެހިދާނެ އެހެން ވެއްޖެ ކޮމްޕެޓިޓިވް މާކެޓް. އެހެން ގައުމުތަކުގެ ރައީސް އޮފީސް. އެހެން ގައުމުތަކުގެ ސެބަ ހިނގާ ރައީސް އޮފީސް. އެހެން ނުވާނެ. ދެން އެހެންމަ މި ކިހާ ހިސާބަކުން ހޭތި؟ އެހެންމަ އަނެއް އޭގަ ދެން ވިސްނަން މި ޖެހެނީ އެއާ އެއްކޮށް އެބަ އަންނަން ޖެހޭ ގާނޫނުގެ އިނދޭ ވަރަށް ސަރީހަކޮށް ބުނެފަ މި އަނެއް މި އިސްތިސްނާ ހާލަތްތަކުގެ ބާބު ފަށާއިރު ފުރަތަމަ ބާބުގަ މި ބާބުގަ ހުރި ހުރިހާ މާއްދާއެއް ކިޔަން ޖެހޭނީ އާއްމު މަސްލަހަތުގެ ބައި ކިޔާ ނިންމާފަ. އެ ބައި އެ މަސްލަހަތެއް ބޮޑުވާ. އެހެންވެ މި ބުނަނީ އިސްތިސްނާ ހާލަތަކަށް ފެތުނު ކަމުގަ ވިޔަސް، މިސާލަކަށް ޓްރޭޑް ސީކްރެޓަކަށް ވިޔަސް، ކޮމްޕެޓިޓިވް އިޝޫއެއް އުޅޭ ކަމުގަ ވިޔަސް، އާއްމު މަސްލަހަތުގަ އެއީ ދިނުން މުހިއްމު އެއްޗެއް ކަމުގަ ވަންޏާ ދޭން ވާނެ.